자식이라는 거친 바람에 흩날리던 삶의 마지막 자리, 평생을 희생해온 어머니. 복자씨, 구독과 좋아요를 부탁드리며 내 삶의 진짜 주인이 되어가는 이야기 시작합니다. 철판으로 만든 네모난 상자 같은 집안은 밤만 되면 으슬으슬 찬 기운이 뼈마디 속까지 스며들었다. 얇은 철판 벽 하나를 사이에 두고 바깥에서는 밤새도록 바닷바람이 쿵쿵 소리를 내며 우악스럽게 울려댔다. 복자는 겨우 온기가 돌기 시작한 작은 장판 위에 누워 어두컴컴한 천장을 가만히 바라보았다. 불을 끄자 어둠 속에서 지나온 날들의 얼룩이 기다렸다는 듯 하나둘씩 슬금슬금 기어나왔다. 마음 깊은 곳에 묻어두었던 슬픔들이 오랫동안 뽑아내지 못한 억센 잡초 뿌리처럼 가슴을 차갑게 짓눌렀다. 돌이켜보면 복자의 삶은 단 한순간도 온전히 자기 자신을 위해 있던 적이 없었다. 젊은 날 남편을 만나 가정을 이루면서부터 길고 긴 고생길이 시작되었다. 남의 돈을 빌려 쓰고 술로 세월을 보내던 남편은 집에 몇 푼 안 되는 돈이 생길 때마다 몰래 가져가 버렸고 끝내는 다른 여자의 옷자락을 잡고 먼 곳으로 떠나버렸다. 떠나기 전 그 사람이 복자의 가슴에 던진 마지막 말은 평생 잊히지 않는 가시가 되어 박혀 있었다. 너처럼 재미없고 답답한 사람이랑 사느니 차라리 길바닥에서 혼자 죽는 게 낫겠다. 그 모진 소리를 들으면서도 복자는 어린아이들을 생각하며 입술을 깨물고 참아야 했다. 어린 남매를 굶기지 않으려고 남의 집 빨래를 해주고 장터 한 구석에서 싼 값에 파는 생선 비린내를 온몸에 뒤집어쓰며 하루하루를 버텼다. 손가락 마디마디에 가시가 박히고 손톱이 뒤집히는 아픔 속에서도 밤마다 잠든 아이들의 부드러운 볼을 문지르며 복자는 스스로를 다독였다. 내가 조금 더 참으면 된다. 내 자식들만 번듯하게 자라면 나는 그것으로 족하다. 그것이 복자가 고단한 세월을 버텨내는 유일한 이유이자 삶의 이유였다. 하지만 세월이 흘러 어른이 된 자식들에게 엄마의 무조건적인 희생은 당연하게 받아서 쓰는 돈표 같은 것이었고 이제는 손길이 많이 가는 걸리적거리는 옛날 물건일 뿐이었다. 아들은 일을 벌이다 돈이 모자란다며 엄마가 살던 작은 집을 담보로 잡혔고 끝내 그 집마저 남의 손에 넘어가 버렸다. 딸은 그런 남동생만 감싸고 돌며 엄마에게 시골 컨테이너로 내려가 지내라며 은근히 등 떠밀었다. 엄마도 참 언제까지 옛날 고생했던 이야기만 할 거야? 다 우리 키우느라 애쓰신 거 아는데 그렇다고 우리더러 평생 엄마 수발만 들라는 거야? 요즘 세상에 다 각자 알아서 힘껏 사는 거지. 딸아이의 서늘한 목소리는 남편이 떠날 때 했던 말보다 더 차갑게 복자의 심장을 파고들었다. 자식들을 위해 내어준 제 살점이 도리어 자신을 겨누는 날카로운 화살이 되어 돌아온 기분이었다. 복자는 그 밤 차가운 바닥에 엎드려 소리 없이 오열했다. 눈물이 바닥을 적셨지만 그 눈물을 따뜻하게 닦아주는 손길은 세상 어디에도 없었다. 자식이라는 끈을 틀어주고 살았던 세월이 한순간에 헛수고처럼 느껴졌다. 내가 무엇을 위해 그토록 스스로를 깎아먹으며 살아왔던가 하는 허무함이 바다처럼 밀려왔다. 다음 날 아침 짙은 안개가 컨테이너 주변을 자욱하게 둘러싸고 있었다. 복자는 퉁퉁 부어오른 눈을 비비며 밖으로 나왔다. 이른 아침의 공기는 차가웠지만 이상하게도 가슴 한구석이 뻥 뚫린 듯한 서늘함이 느껴졌다. 밭으로 걸어가자 어제 치우다 남은 돌멩이들과 억센 잡초들이 안개 속에서 모습을 드러냈다. 복자는 괭이를 들어 올려 땅을 깊게 찍어내렸다. 땅속 깊이 박혀있던 억센 풀뿌리가 드러났다. 잡초는 지상에 나온 줄기보다 땅속에 묻힌 뿌리가 훨씬 길고 굵었다. 손으로 아무리 잡아당겨도 줄기만 끊어질 뿐 뿌리째 뽑히지 않는 것이 꼭 자신의 가슴 속 묵은 상처 같았다.
그래, 겉만 쓸어내려 하니 자꾸 다시 돋아나는 게지. 아주 뿌리까지 갈아엎어야 하는 거였어. 복자는 중얼거리며 괭이 날을 더 깊숙이 땅속으로 집어넣었다. 손바닥에 굳은 살이 잡히고 따스한 땀방울이 이마를 타고 땅으로 떨어졌다. 어제까지만 해도 이 밭을 힘들게 갈아 농작물을 심어서 식비를 아끼고 자식들에게 조금이라도 짐이 되지 않으려 했던 일이었다. 그러나 이제는 달랐다. 땅을 파헤치고 돌을 골라내는 행위는 내 가슴속에 박힌 야속함과 억울함, 그리고 타인을 향했던 쓸데없는 기대의 뿌리를 뽑아내는 작업이었다. 낮이 되자 따스한 해가 안개를 뚫고 비추기 시작했다. 밭 한쪽에 모아둔 돌더미가 벌써 작은 산을 이루고 있었다. 평생 동안 남을 위해 싸워온 시간들, 남편의 눈치를 보고 자식의 안색을 살피며 전전긍긍했던 그 모든 나날들이 저 돌더미 속에 들어있는 듯 했다. 돌 하나를 집어던질 때마다 가슴속을 짓누르던 답답함이 조금씩 허물어져 갔나 싶었다. 땀에 젖은 옷자락 사이로 스쳐 지나가는 바람이 비로소 시원하게 느껴졌다. 그때 마을 입구에서 트럭 소리가 들리더니 멀리서 옥자가 걸어오는 모습이 보였다. 옥자의 손에는 찌그러진 양은 냄비가 들려 있었다. 어제 복자가 넘어져 다쳤던 일 때문에 나름대로 미안한 마음이 들었는지 식어버린 국 한 그릇을 가져온 모양이었다. 복자야, 아직도 이 짓거리를 하고 있냐? 늙어서 몸 다 상한다. 자식들한테 연락해서 병원비라도 좀 보내라고 하지 그래. 옥자는 밭두렁에 서서 걱정하는 척 은근히 자식과의 관계를 집요하게 물어왔다. 복자가 자식들에게 버림받다시피 이곳으로 들어왔다는 것을 알면서도 은근히 확인하고 싶어하는 눈치였다. 예전 같았으면 복자는 가슴이 무너져 내리며 눈시울을 붉혔거나 아니면 자식들을 두둔하느라 거짓말을 지어냈을 것이다. 하지만 복자는 들고 있던 괭이를 잠시 내려놓고 옥자를 가만히 바라보았다. 됐다, 옥자야. 애들도 제 삶 살기 바쁜데 내가 뭘 바라겠니? 그리고 나 이제 이 땅에 곡식 안 심는다. 뭐? 곡식을 안 심으면 이 넓은 땅을 그냥 놀리겠다고. 그럼 뭐 하려고 이 고생을 해? 꽃 심으려고. 복자의 짧은 대답에 옥자는 눈을 둥그렇게 뜨며 어이없다는 듯 웃음을 터뜨렸다. 꽃? 얘 좀 봐라. 나이 먹고 헛바람이 들었나. 돈도 안 되는 꽃을 뭐하러 심어. 당장 먹고 살 거리도 마땅찮은 판에. 옥자의 비웃음 어린 목소리가 바람을 타고 날아갔지만 복자의 마음은 흔들리지 않았다. 그동안 복자는 남들에게 착한 엄마, 헌신적인 아내, 불쌍한 친구로 보이는 것에 매여 살았다. 남들에게 인정받는 것이 자신을 증명하는 길이라 믿었기에 옥자 같은 친구의 가벼운 말 한마디에도 가슴이 찢어지곤 했던 것이다. 그러나 이제는 깨달았다. 남들이 말하는 효율과 돈, 그리고 불쌍함의 기준에 나를 맞출 필요가 없다는 것을. 먹지도 못하고 돈도 되지 않는 꽃이지만 그 꽃을 바라보며 진심으로 웃을 수 있는 사람은 오직 자신뿐이었다. 남한테 보여주려고 심는 게 아니야. 그냥 내가 보고 싶어서 심는 거다. 복자는 나지막하지만 목소리로 말했다. 옥자는 복자의 이채로운 눈빛에 순간 말문이 막힌 듯 머뭇거리다가 가져온 냄비를 컨테이너 앞 평상에 툭 내려놓고 돌아섰다. 멀어져가는 옥자의 뒷모습을 보며 복자는 가슴 깊은 곳에서 작고 따스한 바람이 불어오는 것을 느꼈다. 내 안에 깊게 뿌리내렸던 서러움의 잔재를 뽑아내는 일은 아프고 힘겨웠지만 그 자리에 비로소 나만의 정원이 들어설 공간이 생겨나고 있었다. 척박했던 땅속 깊은 곳에서 단단한 바위 사이로 조용히 새숨이 터져 나오고 있었다. 옥자가 두고 간 찌그러진 양은 냄비에서는 식어버린 시래기국 냄새가 덤덤하게 올라왔다.
어제 복자가 넘어져 무릎을 까먹었다는 소식을 듣고 챙겨온 국이었으나 그 안에는 따스한 걱정보다는 남의 집 사정을 살피려는 미스스런 눈길이 더 깊게 깔려 있었다. 예전에 복자였다면 친구의 성이라며 고맙다는 말을 몇 번이고 거듭하고 목구멍으로 넘어가지도 않는 국을 억지로 삼켰을 것이다. 남에게 불쌍하게 보이는 것이 죽기보다 싫어서 나를 챙겨주는 사람이 이만큼이나 있다고 스스로를 속이며 살았던 나날이었다. 복자는 냄비 뚜껑을 살포시 덮었다. 이제는 남이 던져주는 가벼운 온정에 목을 매지도 남의 입에서 나오는 안타까운 소리에 가슴을 태우지도 않기로 마음먹었다. 평상 위에 가만히 앉아 흙투성이가 된 제 손을 내려다보았다. 손가락 마디마디는 굳은 살로 퉁퉁 부어 있었고 손등에는 억센 나뭇가지 같은 힘줄이 도드라져 있었다. 남편이 진 빚더미를 갚느라 남의 집 차가운 시멘트 바닥을 문질러 닦던 손이었고 어린 자식들 입에 밥 한 술 더 넣어주려고 길바닥 장터에서 차가운 생선 가시를 발라내던 손이었다. 제 몸 하나 귀하게 여길 줄 모르고 남을 위해 온통 피고름을 흘렸던 그 손이 오늘에야 비로소 제 뜻대로 흙을 털어내고 있었다. 고생 많았다. 내 손아. 복자는 나지막하게 중얼거리며 오른손으로 왼손을 가만히 보듬어 안았다. 거칠고 딱딱한 손등 너머로 제 몸의 온기가 전해졌다. 어젯밤 바닥을 적셨던 서러운 눈물은 이미 다 말라붙어 눈조각 하나 남아있지 않았다. 눈물이 지나간 자리에는 서러움도 남을 향한 야속함도 아닌 아주 오랫동안 잊고 살았던 나라는 사람이 단단하게 자리를 잡기 시작했다. 복자는 자리에서 일어나 컨테이너 구석에 놓아둔 작고 낡은 가방을 뒤졌다. 시골로 내려오던 날 딸아이가 가서 필요한 거나 샀으라며 주머니에 무심하게 찔러주었던 봉투가 잡혔다. 몇 장 안 되는 꼬깃꼬깃한 지폐. 엄마를 시골 컨테이너로 내려보내며 제 양심의 가책을 조금이라도 덜어보겠다고 내던진 돈이었다. 예전 같으면 이 돈을 감히 쓰지도 못하고 자식들 이름으로 모아두거나 나중에 손주들 옷 한 벌이라도 사입히려고 장롱 밑에 아껴두었을 것이다. 하지만 복자는 망설임 없이 봉투를 집어들었다. 이것은 자식이 준 용돈이 아니었다. 제 청춘과 보금자리를 다 내어주고 받게 된 지극히 작고 보잘것없는 조각일 뿐이었다. 복자는 모자를 푹 눌러쓰고 마을 입구의 버스 정류장으로 걸어갔다. 한참을 기다려 탄 시내버스는 고물 엔진 소리를 내며 덜컹거리더니 읍내 장터로 향했다. 창밖으로 지나가는 시골 풍경은 아무 일도 없다는 듯 평화롭고 무심했다. 읍내에 내리자 알록달록한 옷가지와 싱싱한 채소, 고소한 기름 냄새가 진동하는 장터의 활기가 복자를 맞아주었다. 활기차게 오가는 사람들 사이에서 복자의 발걸음은 장터 한 구석에 있는 자그마한 모종집 앞으로 향했다. 그곳에는 봄을 맞아 여러 가지 모종과 씨앗 봉지들이 정갈하게 놓여 있었다. 붉은 제라늄, 노란 산수유, 보라색 비올라, 그리고 땅바닥에 낮게 붙어 피어나는 페랭이 꽃까지. 평생 장터에서 생선 비린내와 먼지만 마시며 살았던 복자에게 꽃은 나와는 아무 상관없는 남의 나라 이야기였다. 먹지도 못하고 돈도 되지 않는 사치스러운 물건이라 여겼기 때문이었다. 하지만 오늘 알록달록한 모종들을 바라보는 복자의 눈빛은 서글픔이 아니라 어린아이 같은 설렘으로 밝게 빛났다. 모종집 주인이 굽은 허리의 복자를 보고 다가왔다. 할머니, 어떤 걸로 드릴까요? 집 마당에 심으시려고요? 바닷바람이 많이 불고 돌이 많은 척박한 땅이에요. 그런 곳에서도 잘 살아남을 수 있는 알갱이가 있을까요? 주인은 고개를 끄덕이며 모종판 몇 개를 짚어 보여주었다. 그럼 페랭이나 채송화, 금잔화가 제일 좋습니다.
이놈들은 흙이 얇고 돌멩이가 섞여 있어도 어떻게든 기어이 뿌리를 내리거든요. 바람이 세게 불어도 줄기가 단단해서 잘 부러지지 않고요. 화려하진 않아도 아주 끈질기고 예쁜 놈들입니다. 복자는 주인이 가리킨 모종들을 가만히 바라보았다. 척박한 땅, 거센 바람, 그리고 차가운 돌자갈 속에서도 기어이 뿌리를 내리고 피어난다는 말. 그것은 지난날 온갖 바람을 맞으며 버텨왔던 자신의 삶과 너무나 닮아 있었다. 다만 차이가 있다면 그동안은 남을 위해 억지로 버텼지만 이제 이 들꽃들은 오직 스스로 피어나기 위해 뿌리를 내릴 것이라는 점이었다. 이거랑 저기 보이는 백일홍 씨앗도 몇 봉지 같이 주세요. 백일홍요? 백일홍은 손이 좀 많이 갈 텐데요. 괜찮습니다. 정성 들릴 시간은 이제 많이 있으니까요. 복자는 딸아이가 준 봉투에서 지폐를 꺼내 주인에게 건넸다. 잔돈을 받아주는 손끝이 조금도 떨리지 않았다. 남을 위해 돈을 쓸 때는 단 돈 1,000원에도 손이 떨리고 죄짓는 기분이 들었지만 나를 위한 모종을 사는 돈은 단 한 점도 아깝지 않았다. 양손에 꽃 모종 상자와 씨앗 봉지를 안고 돌아오는 버스 안에서 복자는 흙냄새를 가만히 맡았다. 구수한 그 흙냄새 속에서 희미한 생명의 숨소리가 들려오는 것 같았다. 컨테이너로 돌아온 복자는 쉬지도 않고 곧바로 밭으로 나갔다. 햇볕을 받아 따스해진 흙은 아침보다 한결 부드러웠다. 복자는 괭이로 고랑을 파고 돌을 하나씩 골라낸 뒤 가져온 모종을 하나씩 심기 시작했다. 구멍을 깊게 파고 어린 뿌리가 다치지 않게 가만히 앉힌 뒤 두 손으로 흙을 따뜻하게 눌러주었다. 잘 살아라. 여기 자리를 잘 잡아야 한다. 바람이 불어도 단단하게 뿌리를 내려라. 복자는 모종을 하나씩 심을 때마다 어린아이의 옷깃을 염해주듯 부드럽게 흙을 다독였다. 자식들에게는 해주었으나 정작 제 자신에게는 단 한 번도 해주지 못했던 따스한 위로였다. 자식들이 떠나고 홀로 남겨진 이 쓸쓸한 땅 위에서 복자는 제 손으로 새로운 생명의 집을 지어가고 있었다. 해질녘이 되자 잡초와 돌더미뿐이던 밭은 작은 변화를 일으키고 있었다. 황량했던 땅에 정갈한 고랑이 생겼고 푸릇푸릇한 모종들이 줄을 맞춰 서 있었다. 아직 꽃이 만개한 것은 아니었지만 푸른 잎사귀들 사이로 머지않아 터져나올 봉오리들의 소식이 밭 전체를 채우고 있었다. 그때 마을 정자 쪽에서 걸어오는 발자국 소리가 들렸다. 이번에는 옥자 혼자가 아니었다. 동네에서 입이 가볍기로 소문난 다른 노인들까지 함께였다. 옥자가 아침에 복자가 했던 꽃을 심겠다는 말이 어이가 없어 동네 사람들에게 자랑 삼아 소문을 냈고 구경이라도 온 듯 기웃거리며 다가온 것이었다. 아이고, 진짜로 꽃을 심었네. 당장 먹고 살 거리도 걱정해야 할 판에. 이 넓은 밭에 돈도 안 되는 풀을 심어서 뭐 하려고 그러냐? 그러게 말이야. 자식들이 집 날려먹고 엄마를 이런 데 보내놨으면 정신 차리고 콩이라도 심어서 장에 팔 생각을 해야지. 나이 먹고 헛바람이 들었나? 노인들은 걱정하는 척하며 험담을 던졌다. 남의 슬픔을 통해 제 삶이 낫다는 것을 확인하고 싶어하는 시골 동네 사람들의 잔인한 눈길이었다. 예전의 복자였다면 얼굴이 붉어지고 창피함과 서러움에 어쩔 줄 몰라 하며 컨테이너 안으로 숨어버렸을 것이다. 자식 잘못 키웠다는 말을 들을까봐 죄인처럼 고개를 숙였을 것이다. 하지만 복자는 천천히 허리를 세우고 일어섰다. 땀에 젖은 이마를 닦아내며 노인들을 가만히 바라보았다. 복자의 눈빛에는 일절의 흔들림도 부끄러움도 없었다. 깊고 단단한 우물처럼 침착한 눈빛이었다. 동네 분들 걱정해 주시는 건 고마운데요.
복자의 목소리는 높지 않았지만 바람을 뚫고 노인들의 귀에 똑똑히 박혔다. 내 밭에 콩을 심든 꽃을 심든 그건 이제 내가 정합니다. 자식한테 기대서 사는 인생은 진작에 끝났고 남들 눈치 보면서 사는 인생도 어제로 다 끝났습니다. 나는 내 눈에 예쁜 꽃 보면서 내 남은 날들 내 마음대로 살려고 여기 온 겁니다. 복자의 단단한 대답에 노인들은 당황한 기색을 숨기지 못했다. 늘 순하고 불쌍하게 고개를 숙이던 복자가 아니었다. 옥자 역시 무안한 듯 슬그머니 뒤로 물러섰다. 에휴, 고집은 나중에 배고파서 울지나 마라. 노인들은 투덜거리며 언덕길을 내려갔다. 그들의 뒷모습을 바라보는 복자의 입가에 아주 옅고 담담한 미소가 번졌다. 남들의 비웃음도 자식들의 야속함도 이제는 복자의 가슴에 상처를 내지 못했다. 남이 만든 기준이라는 틀을 부수고 나오자 비로소 세상 전체가 제 마당처럼 넓게 느껴졌다. 해는 어느덧 수평선 넘어 바닷속으로 붉게 물들며 떨어지고 있었다. 노을빛이 갓 심은 모종들의 푸른 잎사귀 위로 따스하게 내리덮였다. 복자는 컨테이너 앞 평상에 앉아 땀을 식혔다. 손은 여전히 흙으로 더럽혀져 있었고 몸은 지칠 대로 지쳤지만 가슴속은 생전 처음 느껴보는 평온함으로 가득 차 있었다. 복자는 양은 냄비에 담긴 시래기국을 들고 나와 밭 한 구석에 조용히 쏟아버렸다. 그리고 냄비를 깨끗한 물로 씻어냈다. 과거의 찌꺼기를 씻어낸 자리에는 이제 새로운 물을 채울 차례였다. 컨테이너 안으로 들어온 복자는 작은 라디오를 틀었다. 흘러나오는 옛 노래가락에 맞춰 손가락으로 장단을 맞추며 새로 사온 이불을 바닥에 폈다. 어두운 밤이 찾아왔지만 이제 더 이상 컨테이너의 밤은 무섭지 않았다. 철판을 두드리는 바닷바람 소리는 세상을 향해 굳건히 서 있는 복자의 삶을 응원하는 소리처럼 들렸다. 복자는 가만히 눈을 감았다. 흙을 털어낸 손끝에서 그리고 저 어두운 밭흙 밑에서 조용히 꿈틀거리며 뿌리를 내려가는 꽃들의 숨소리가 느껴졌다. 그것은 복자 자신의 두 번째 인생이 시작되는 소리였다. 며칠 동안 내리쬐던 따가운 햇볕 덕분에 갓 뿌리를 내린 모종들은 하루가 다르게 싱싱한 푸른 빛을 띠기 시작했다. 바닷바람이 아무리 세차게 불어와도 잎사귀들은 땅바닥에 바짝 엎드린 채 단단하게 견뎌냈다. 그 모습은 마치 온갖 세파를 몸으로 받아내며 버텨온 복자 자신의 지나온 날들 같기도 했다. 복자는 매일 아침 눈을 뜨자마자 작은 양동이에 물을 담아 밭으로 나갔다. 손가락 마디마디가 시리고 아팠지만 어린 모종 포기마다 정성스레 물을 얹어주는 일은 그 무엇과도 바꿀 수 없는 기쁨이었다. 자식들을 키울 때는 늘 부족함에 미안해하고 조바심을 내며 가슴을 졸였지만 땅은 거짓말을 하지 않았다. 손길을 건네는 만큼 정성을 들이는 만큼 정직하게 푸른 잎을 올려보내며 대답해 주었다. 그러던 어느 날 오후 구름이 낮게 깔리며 서늘한 바람이 불어오더니 마을 언덕길 위로 검은색 세단차 한 대가 먼지를 뿌리며 들어섰다. 좁고 울퉁불퉁한 시골길에는 전혀 어울리지 않는 번쩍이는 차였다. 차문이 열리고 내려선 사람은 다름 아닌 복자의 아들 정식이었다. 정식은 구겨진 양복 상의를 팔에 걸친 채 짜증 섞인 표정으로 주위를 두리번거렸다. 잡초를 골라내느라 쪼그리고 앉아있던 복자를 발견하자마자 정식은 긴 걸음으로 다가오며 다짜고짜 소리를 질렀다. 엄마, 여기서 지금 뭐 하시는 거예요? 집을 날려먹었으면 시골 내려와서 조용히 자숙이라도 하실 것이지 왜 이런 돈도 안 되는 밥풀을 쥐고 고생을 하고 계세요? 아들의 첫마디는 염려나 안부가 아니었다. 다짜고짜 터져나온 타박과 짜증이었다.
옛날 같았으면 복자는 가슴이 쿵 하고 내려앉아 손을 파르르 떨며 자식의 눈치를 살폈을 것이다. 너 밥은 먹고 다니냐, 사업은 잘 되어 가냐며 제 가슴을 졸이고 자식이 성질을 내면 전부 못난 제 탓인 양죄인이 되어 고개를 숙였을 세월이었다. 하지만 복자는 천천히 허리를 세우고 일어나 흙 묻은 장갑을 벗었다. 그리고 아들의 얼굴을 가만히 건너다 보았다. 오랫동안 제 가슴을 옥죄던 모성이라는 거대한 굴레 너머로 한 인간으로서의 정식이 보였다. 40이 넘은 나이에도 제 허물을 남 탓으로 돌리고 엄마의 희생을 당연하게 요구하는 철없는 어른 아이일 뿐이었다. 어쩐 일로 내려왔냐? 복자의 목소리는 조용하고 담담했다. 떨림조차 없는 엄마의 눈빛에 정식은 순간 당황한 듯 멈칫하더니 이내 가방에서 서류 봉투를 꺼내 내밀었다. 엄마, 내가 이번에 진짜 괜찮은 사업건이 하나 생겼거든. 이것만 잘 풀리면 예전에 날려먹은 집보다 훨씬 좋은 아파트 하나 사드릴 수 있어. 근데 당장 급전이 좀 모자라네. 엄마 명의로 남아있는 그 작은 땅 있잖아. 그거 담보로 대출 좀 받게 서류에 도장 좀 찍어줘. 또다시 시작된 요구였다. 엄마의 남은 피 한 방울까지 쥐어짜 내려는 염치 없는 손길이었다. 예전에 복자였다면 자식이 죽겠다는데 어떻게 외면하냐며 눈물을 흘리고 손을 떨며 도장을 내어주었을지도 모른다. 그것이 엄마의 도리라고 스스로를 속이면서 말이다. 복자는 아들이 내미는 서류 봉투를 쳐다보지도 않았다. 대신 손에 묻은 흙을 툭툭 털어내며 낮게 말했다. 없다. 예? 뭐가 없어요? 너한테 줄 도장도 없고 내어줄 땅도 없다. 그 땅은 내 노후 최소한의 거처고 내 삶이다. 이제 너한테 더 이상 줄 수 있는 건 아무것도 없다. 정식은 제 귀를 의심했다. 평생 자신을 위해 모든 것을 바치고 제 말 한마디에 쩔쩔매던 엄마의 입에서 나온 단호한 거절이었다. 엄마, 지금 제정신이에요? 자식이 이렇게 힘들어하는데 어떻게 그렇게 차갑게 말해요? 엄마 나 키울 때 다 나 잘 되라고 고생했다면서요. 그런데 정작 내가 필요할 땐 이렇게 외면해요? 정식의 비수 같은 원망이 바람을 타고 날아왔다. 한때는 그 원망이 복자의 가슴에 깊은 가시로 박혀 피를 흘리게 만들었었다. 그러나 이미 가슴속 묵은 상처의 뿌리를 뽑아낸 복자에게 아들의 고함은 그저 지나가는 거친 바람일 뿐이었다. 정식아. 복자는 아들의 이름을 나지막하게 불렀다. 내가 너를 잘못 키웠다. 너에게 내 살점을 떼어주는 것만 사랑인 줄 알았지. 내 스스로 서는 법을 가르치지 못했어. 내가 너한테 해줄 수 있는 마지막 덕담은 이것뿐이다. 이제 내 삶은 내가 책임져라. 엄마라는 그늘 뒤에 숨어서 내 무능을 정당화하지 마라. 엄마, 돌아가라. 그리고 다시는 이런 일로 찾아오지 마라. 내 남은 인생은 날 위해 살 거다. 복자는 미련 없이 돌아서서 다시 밭으로 향했다. 정식은 멍하니 서서 엄마의 등과 그 뒤로 펼쳐진 푸른 모종밭을 바라보았다. 늘 불쌍하게 굽어있던 엄마의 뒷모습이 오늘따라 거대한 바위처럼 단단하고 단정해 보였다. 더 이상 어떤 때를 써도 통하지 않을 것이라는 사실을 깨달은 정식은 허탈함과 씩씩거림이 섞인 숨을 내쉬며 서류 봉투를 챙겨 차로 돌아갔다. 요란한 엔진 소리와 함께 차가 멀어져 갔다. 아들이 떠난 마당에는 다시 정적과 함께 잔잔한 바닷바람 소리만 남았다. 복자는 다시 쪼그리고 앉아 모종 주변의 잡초를 솎아냈다. 이상하게도 눈물은 나오지 않았다. 오랫동안 자신을 짓누르던 거대한 죄책감의 덩어리가 마침내 가슴에서 떨어져 나간 듯 속이 부드럽고 가벼워졌다. 자식을 버린 것이 아니었다.
비로소 자식을 온전한 어른으로 인정하고 자신 역시 한 인간으로 바로 서는 순간이었다. 해질녘 마을 언덕 쪽에서 서성이던 옥자가 슬그머니 걸어왔다. 아들의 차가 들어오고 고성이 오가는 것을 먼 발치에서 지켜보았던 모양이었다. 복자야, 아까 정식이 왔다 간 거냐? 무슨 일 있었냐? 옥자는 은근히 눈치를 보며 물었다. 또다시 복자가 상처받고 울고 있을까봐 내심 걱정 반, 궁금증 반으로 찾아온 듯 했다. 복자는 땀을 닦으며 옥자를 향해 환하게 웃어 보였다. 거짓 없는 가슴속 깊은 곳에서 올려나온 맑은 웃음이었다. 응, 왔다 갔어. 그냥 서로 할 말하고 잘 보냈다. 너 안 울었냐? 옛날 같으면 며칠을 누워 있었을 텐데. 울긴 왜 울어? 이제 나도 내 인생 살아야지. 옥자야, 저기 가차리 잡은 모종들 좀 봐라. 푸릇푸릇하니 예쁘지 않니? 옥자는 복자의 담담한 얼굴과 모종밭을 번갈아 바라보았다. 늘 불쌍하고 그늘져 있던 친구의 얼굴에서 뿜어져 나오는 단단한 기운에 옥자는 자신도 모르게 고개를 끄덕였다. 그래, 참 단단해 보인다. 내 말대로 이 험한 바닷가에서 잘도 자라네. 두 사람은 노을빛으로 물들어가는 밭가에 서서 가만히 바람을 맞았다. 거센 바닷바람이 스쳐 지나갔지만 땅속 깊이 뿌리를 내린 어린 모종들은 부러지지 않고 유연하게 흔들리며 제자리를 지키고 있었다. 복자는 알고 있었다. 앞으로도 세월의 풍파는 찾아올 것이고 외로움이 불쑥 찾아드는 밤도 있을 것이다. 하지만 그녀는 더 이상 두렵지 않았다. 제 손으로 흙을 털어내고 제 힘으로 단단한 첫 모종을 심어낸 이상 그녀의 삶은 그 어떤 바람에도 결코 허물어지지 않을 테니까. 아들이 요란스럽게 먼지를 일으키며 떠나간 뒤 바닷가 컨테이너 마당에는 오랫동안 적막이 감돌았다. 정식이 내뱉고 간 서러운 말마디들은 바람을 타고 먼 바다로 날아갔지만 공기 중에 남아있는 잔향은 여전히 서늘했다. 복자는 밭두렁에 가만히 앉아 제 무릎을 누르며 숨을 가다듬었다. 가슴 한구석이 텅 빈 듯 가벼우면서도 한편으로는 평생 짊어지고 살던 무거운 짐을 드디어 내려놓았다는 실감이 밀려왔다. 자식이라는 이름으로 오랫동안 스스로를 매질하던 죄책감의 쇠사슬이 비로소 툭 하고 끊어진 순간이었다. 다음 날 아침 복자는 평소보다 일찍 일어났다. 아침 안개가 컨테이너 주변을 자욱하게 감싸고 있었지만 복자의 마음은 더없이 맑고 투명했다. 마당으로 나와 밭을 둘러보자 어제 아들의 고함과 풍파를 견뎌낸 어린 모종들이 이슬을 듬뿍 머금은 채 싱싱하게 고개를 들고 있었다. 모종들은 마치 복자에게 우리도 잘 견뎌냈어요 하고 인사를 건네는 듯 했다. 복자는 양동이에 깨끗한 우물물을 받아와 모종 하나하나마다 천천히 물을 뿌려주었다. 물방울이 푸른 잎사귀 위에 닿아 보석처럼 반짝였다. 땅은 배신하지 않았고 정성을 들인 만큼 온전히 생명을 보듬어 안았다. 자식에게 쏟았던 정성은 원망과 욕심으로 돌아오는 경우가 허다했지만 이 땅과 들꽃들은 그저 주어지는 대로 순응하며 제 자리를 지켜주었다. 오후가 되자 읍내 장터에서 사온 백일홍 씨앗 봉지를 꺼냈다. 봉지를 찢자 작고 까무잡잡한 씨앗들이 복자의 손바닥 위로 쏟아져 내렸다. 볼품없고 딱딱한 알갱이에 불과했지만 이 조그만 껍질 속에 화려한 꽃을 피워낼 거대한 생명력이 숨어 있다고 생각하니 가슴이 뭉클해졌다. 복자는 괭이로 정갈하게 고랑을 파고 씨앗을 일정하게 뿌린 뒤 부드러운 흙을 살포시 덮어주었다. 그리고 두 손으로 흙을 따스하게 다독였다. 바람이 불어도 괜찮다. 여기서 단단하게 뿌리를 내리렴. 씨앗을 심는 행위는 단순한 농사가 아니었다.
그것은 복자 자신이 지난날의 상처를 땅에 묻고 새로운 삶의 희망을 심는 거룩한 예식이었다. 씨앗을 다 심고 허리를 펼 무렵 컨테이너 앞길로 전화벨 소리가 요란하게 울렸다. 딸아이에게서 온 전화였다. 아들 정식이가 올라가서 딸에게 무슨 말을 한 모양이었다. 복자는 가만히 호흡을 가다듬고 전화를 받았다. 엄마, 오빠한테 얘기 들었어요. 엄마 진짜 너무하신 거 아니에요? 오빠가 오죽 답답했으면 거기까지 찾아갔겠어요. 가족끼리 서로 돕고 살아야지 어떻게 오빠를 그렇게 몰아세워요? 딸아이의 목소리는 다짜고짜 쏘아붙이는 원망으로 가득 차 있었다. 예전의 복자였다면 딸의 서운한 소리에 마음이 조급해져 내가 오해를 받았다. 오빠가 나한테 무슨 짓을 했는지 아느냐며 구절절 변명을 하거나 또다시 미안하다며 고개를 숙였을 것이다. 자식들에게 나쁜 엄마로 남는 것이 무엇보다 두려웠기 때문이었다. 하지만 복자는 찻잔을 들고 가만히 바람 소리를 들었다. 딸의 화난 목소리 너머로 오빠의 허물을 엄마에게 떠넘기려 하는 이기적인 마음이 읽혀졌다. 딸아. 복자의 나지막하고 담담한 목소리에 전화기 너머의 딸이 순간 말을 멈추었다. 내 오빠는 40이 넘은 어른이다. 제 삶의 무게는 제 스스로 져야 하는 게 맞다. 내가 평생 너희 뒷바라지하느라 내 집도 내 청춘도 다 내어주었다. 이제 나한테 남은 건 이 작은 몸뚱이 하나와 컨테이너 한 칸뿐이다. 엄마 그래도 오빠가 안 풀리면 다 같이 힘들어지니까. 내 오빠가 힘들다고 해서 내 마지막 노후까지 내어줄 수는 없다. 그건 오빠를 돕는 게 아니라 망치는 길이다. 너도 더 이상 오빠 일로 나한테 전화해서 감정 쏟아내지 마라. 엄마 어떻게 사람이 그렇게 차갑게 변해요? 딸의 비수 같은 소리가 이어졌지만 복자의 마음은 단 한치도 흔들리지 않았다. 차갑게 변한 게 아니라 비로소 제자리를 찾은 거다. 너도 내 가정이 있고 내 삶이 있듯이 나도 이제 내 삶을 살 거다. 너희에게 원망도 없고 기대도 없다. 그저 각자 자리에서 바르게 살아가면 그것으로 족하다. 복자는 말을 마치고 조용히 전화를 끊었다. 손이 조금 떨리긴 했지만 가슴속 깊은 곳에서는 이전에 느껴보지 못한 깊은 평화가 밀려왔다. 자식과의 관계를 완전히 끊어내는 것이 아니었다. 자식을 나의 일부나 소유물이 아닌 스스로 책임을 져야 하는 독립된 타인으로 인정하는 진정한 이별이었다. 전화를 끊고 밖으로 나오자 가을을 준비하는 바람이 선선하게 불어왔다. 언덕길 아래에서 옥자가 슬그머니 걸어오고 있었다. 복자야, 딸내미랑 통화했냐? 표정이 왜 그래? 옥자는 은근히 눈치를 살피며 물었다. 복자가 또 자식들 때문에 가슴을 치며 울고 있을까봐 걱정 반, 호기심 반으로 찾아온 듯 했다. 복자는 찌푸렸던 얼굴을 풀고 옥자를 향해 환하게 웃어 보였다. 거짓이나 참음이 없는 참으로 오랫동안 잊고 살았던 순수한 미소였다. 응, 딸이랑 얘기 잘 끝냈다. 이젠 다 정리됐다. 정리라니? 무슨 정리? 내 가슴속에 들어앉아 있던 헛된 기대들, 자식한테 잘 보여야 한다는 죄책감들, 그런 거 다 깔끔하게 털어냈다 이 말이다. 복자는 밭 한 구석으로 걸어가 정성스레 심어둔 모종들을 가리켰다. 옥자야, 이것 봐라. 모종들이 바람을 맞으면서 땅속으로 뿌리를 더 깊게 내리고 있잖니. 바람이 안 불면 나무가 단단해지지 않는단다. 자식들이 던지고 간 거친 바람 덕분에 나도 비로소 땅에 뿌리를 단단하게 박게 되었다. 옥자는 복자의 단단한 눈빛과 푸르러진 밭을 가만히 건너다 보았다. 불쌍해서 어쩔 줄 몰라 보이던 과거의 친구는 온데간데 없었다. 제 힘으로 서서 제 삶을 오롯이 끌고 나가는 당당한 한 인간의 모습이 그곳에 있었다.
그래, 내 말이 맞다. 복자, 너 진짜 멋있어졌다. 옥자는 진심이 어린 목소리로 나지막하게 중얼거렸다. 해질녘 바다는 붉은 노을로 장엄하게 물들어갔다. 복자는 컨테이너 앞 평상에 앉아 따스한 보리차를 마셨다. 바람은 여전히 세차게 불어왔지만 그 바람은 이제 복자를 흔들지 못했다. 가슴 속 묵은 상처를 뿌리째 뽑아내고 그 자리에 단단한 자존감의 뿌리를 내린 복자의 삶은 세상 그 어떤 풍파보다 강하고 아름다웠다. 계절은 거짓말을 하지 않고 순리대로 흘러갔다. 바닷바람이 차갑게 불어대던 컨테이너 앞마당에도 어느새 성큼 봄의 한가운데를 지나 따스한 기운이 깊게 뿌리를 내렸다. 복자가 매일 아침 손가락 마디가 굳어가는 아픔을 견디며 흙을 다독이고 돌을 골라내어 심었던 모종들은 땅속 깊은 곳까지 단단하게 뿌리를 내린 뒤 마침내 푸른 줄기를 곧게 올려 세웠다. 어느덧 주황색 금잔화가 작은 등불처럼 하나둘 봉오리를 터뜨리기 시작했고 알록달록한 페랭이꽃이 척박했던 흙밭을 가득 메우며 환하게 피어났다. 손가락만 한 씨앗 봉지에서 시작된 백일홍도 어른 손가락 2마디만큼 굵은 줄기를 뻗어 올려 붉고 노란 꽃잎을 겹겹이 펼쳐내었다. 돈 한 푼 되지 않는 사치라며 동네 사람들이 혀를 차던 흙밭은 이제 멀리서도 눈이 부실 만큼 아늑하고 어엿한 꽃밭이 되어가고 있었다. 복자의 하루는 온전히 자신의 템포대로 평온하게 흘렀다. 아침에 눈을 뜨면 더 이상 자식들의 눈치를 보거나 남편의 행방을 걱정할 필요가 없었다. 억지로 누구의 기분을 맞추려 애쓸 필요도 없었고 남에게 불쌍하게 보일까봐 가슴을 졸이지 않아도 되었다. 정성껏 끓인 보리차 한 잔을 들고 밖으로 나와 갓 피어난 꽃잎에 방울방울 맺힌 이슬을 바라보는 것이 복자의 가장 큰 기쁨이자 소박한 행복이었다. 꽃잎을 가만히 어루만지는 복자의 손길은 자식의 이마를 짚어주던 예전의 그 손길처럼 따스하고 자상했다. 하지만 그 손길 안에는 더 이상 희생에 대한 억울함이나 야속함 혹은 알아주기를 바라는 헛된 기대 따위는 남아있지 않았다. 오롯이 나 자신을 보듬고 내 손으로 일궈낸 생명을 고스란히 사랑해주는 순수한 기쁨만이 가득했다. 참 예쁘기도 하지. 거친 바닷바람을 다 견디고 이렇게 고운 색을 내어주다니. 복자는 쪼그리고 앉아 페랭이꽃 꽃잎을 매만지며 나지막하게 중얼거렸다. 땅 밑 어두운 곳에서 묵묵히 제때를 기다리다가 마침내 햇살을 받으며 제 색깔을 드러내는 들꽃들의 모습은 지난날 슬픔의 그늘에 가려져 있던 제 모습과 너무나 닮아 있었다. 남의 눈에 예뻐 보이려 애쓰지 않아도 스스로 소중하게 여기면 그 자체로 단단하고 아름다워질 수 있다는 사실을 들꽃들은 말없이 가르쳐주고 있었다. 어느 날 오후 밭두렁에 앉아 잡초를 솎아내고 있던 복자에게 발자국 소리가 들려왔다. 언덕길 아래에서 올라온 사람은 동네 노인회장을 맡고 있는 이 어르신이었다. 늘 무뚝뚝한 표정으로 마을을 둘러보시던 분이었는데 오늘따라 복자의 컨테이너 마당 앞에 가만히 서서 만발한 꽃밭을 뚫어지라 바라보고 계셨다. 복자는 허리를 펴고 일어나 모자를 살짝 벗으며 반갑게 인사를 건넸다. 어르신, 지나가시는 길인가요? 날이 차서 바람이 좀 서늘한데 차 한 잔 드시고 가세요. 이 어르신은 기침을 에헴하고 한 번 하더니 계속해서 알록달록하게 피어난 백일홍과 금잔화를 바라보며 입을 열었다. 복자씨, 처음에는 이 넓은 땅에 곡식도 안 심고 꽃이나 심는다길래 나이 먹고 마음이 싱숭생숭해졌나 싶었거든. 그런데 매일 아침 지나다니면서 보니까 차가운 바닷가 동네가 아주 환해졌어. 썰렁했던 동네 입구가 다 사네. 어르신의 묻어난 칭찬에 복자의 입가에 담담하고 따스한 미소가 번졌다.
남에게 잘 보이기 위해 꾸민 꽃밭이 아니었기에 그 칭찬은 도리어 복자의 가슴을 은은하게 물들였다. 고맙습니다, 어르신. 저 혼자 보려고 심은 것인데 지나다니시는 분들 눈에 조금이라도 즐거움이 된다니 저도 참 기쁩니다. 에헴, 저기 혹시 나중에 씨앗이 좀 남거나 포기 나눔할 때가 되면 우리 집 앞마당에도 조금 나눠줄 수 있겠나? 집사람이 요새 통 기운이 없는데 이 꽃을 보면 좀 웃을 것 같아서 말이야. 평소 엄격하기만 하던 마을 어르신이 쑥스러운 듯 고개를 극적이며 내민 요청이었다. 예전에 복자였다면 대가를 바란다거나 남에게 인정받으려는 욕심에 과하게 오버하며 챙겨주었겠지만 지금의 복자는 그저 편안한 마음으로 고개를 끄덕였다. 그럼요. 씨앗 떨어지면 정성껏 받아서 가져다 드릴 테니 걱정 마세요. 꽃이라는 게 여럿이 나눠볼수록 더 풍성해지는 법이니까요. 어르신이 고맙다며 언덕길을 내려간 뒤 복자는 다시 평상에 앉아 따스한 햇살을 받았다. 남들에게 평가받고 인정받아야만 제 존재 가치를 느꼈던 지나온 세월 동안 복자의 가슴은 늘 가뭄 탄 땅처럼 바짝 마르고 갈라져 있었다. 하지만 이제는 달랐다. 남에게 구걸하지 않고 스스로 가슴속에 단단한 자존감이라는 샘물을 파내자 그 물은 자연스럽게 넘쳐 흘러 주변 사람들에게까지 은은한 온기로 전해지고 있었다. 해질녘이 되자 노을빛이 바다 전체를 붉고 따스하게 감싸 안았다. 차가운 컨테이너 철판 벽에 반사된 노을은 꽃밭 전체를 장엄하고 아늑한 주황빛으로 물들였다. 복자는 밭 한가운데로 걸어 들어갔다. 꽃잎 하나하나에 손끝을 가만히 대자 땅속 깊은 곳에서 전해지는 굳건하고 생생한 숨소리가 손가락을 타고 온몸으로 퍼져나갔다. 지난날 마음을 시리게 했던 온갖 상처와 눈물, 자식에 대한 서러움과 남편에 대한 원망은 모두 이 단단한 흙 속에서 썩어 훌륭한 양분이 되어 있었다. 거친 풍파가 없었다면 이 토양이 이토록 깊고 단단해지지 못했을 것이었다. 참 좋다. 오늘 하루도. 복자는 푸른 하늘과 붉은 노을빛으로 물든 꽃밭을 향해 조용히 나지막하게 중얼거렸다. 어떠한 바람이 다시 불어와도 흔들릴 지언정 부러지지 않을 복자라는 한 인간의 진짜 인생이 가을. 입구에 따스한 햇살 아래 오롯이 그리고 흐드러지게 피어나고 있었다. 여름이 차츰 물러가고 선선한 가을바람이 불어오기 시작하자 복자의 컨테이너 앞마당은 한층 더 화려하고 풍성한 빛깔로 물들어갔다. 키가 쑥 자란 백일홍은 어른 가슴 높이까지 올라와 붉고 노란 꽃대궐을 이루었고 그 아래로는 페랭이꽃과 채송화가 알록달록한 카펫처럼 땅바닥을 정갈하게 수놓았다. 처음에는 먹지도 못할 풀떼기를 심어서 뭐하냐, 자식한테 쫓겨나서 나이 먹고 헛바람이 들었다며 혀를 차던 동네 노인들의 발걸음도 어느새 조금씩 달라지기 시작했다. 밭일을 마치고 집으로 돌아가는 길이면 마을. 어르신들은 슬그머니 복자의 컨테이너 앞 밭두렁에 멈춰서서 꽃들을 감상하곤 했다. 평생 흙을 만지며 투박하고 무뚝뚝하게 살아온 시골 어르신들이었지만 화려하게 피어난 꽃잎들을 가만히 바라보고 있으면 지친 얼굴에 희미한 미소가 떠오르는 것까지 숨길 수는 없었다. 복자야, 이 노란 꽃 이름이 뭐라고 했지? 지나가다 보니까 아주 눈이 번쩍 뜨이게 예쁜 것이 꼭 어린아이 얼굴 같다. 동네 길목에서 늘 복자를 불쌍한 눈으로 바라보던 영등포댁이 정자나무 밑에 앉아있다 슬며시 다가와 물었다. 예전 같았으면 자식한테 집 빼앗기고 시골 내려와 꽃이나 심는다는 소리를 들을까봐 고개를 숙이고 눈치를 보았을 복자였지만 이제는 당당하게 모자를 벗었으며 환한 웃음으로 대답했다. 금잔화예요, 형님. 금빛 잔처럼 생겼다고 해서 금잔화라고 부르지요.
씨앗 몇 봉지 정성껏 받아둘 테니 내년 봄에 마당 한 구석에 심어보세요. 아침마다 눈 뜰 때마다 보는 재미가 아주 쏠쏠합니다. 복자는 지난번에 정성스레 모아두었던 씨앗 봉지 몇 개를 영등포댁의 손에 쥐어주었다. 아무런 대가도 바라지 않는 소박한 나눔이었다. 남들에게 잘 보이기 위해 혹은 동정을 사기 위해 내어주던 예전의 희생과는 차원이 다른 마음이었다. 나 자신의 가슴 속에서 넘쳐나는 여유와 평온함에서 비롯된 순수한 온정이었다. 어느덧 복자의 컨테이너 앞마당은 마을. 노인들이 하나둘 모여 차를 마시고 이야기를 나누는 작은 사랑방처럼 변해갔다. 복자는 마당 한 구석에 넓고 단단한 평상을 가져다 놓고 직접 말린 국화차를 따뜻하게 끓여내왔다. 자식 자랑과 남편 험담 그리고 지나간 고단한 세월에 대한 한탄으로 점철되던 노인들의 대화도 꽃밭에 둘러싸여 따스한 차를 마시다 보면 어느새 달라졌다. 내일은 무슨 꽃 봉오리가 터질까? 오늘 바람이 참 시원하고 좋다. 같은 소박하고 따스한 이야기들로 가득 채워지기 시작했다. 복자는 사람들을 정성껏 대접하면서도 더 이상 스스로를 깎아내리지 않았고 타인의 시선이나 가벼운 말 한마디에 휘둘리지 않는 단단하고 묵직한 중심이 되어주었다. 하루는 옥자가 평상 위에 차려진 차와 과자를 베어 물며 가만히 복자의 얼굴을 건너다 보았다. 옥자는 차를 한 모금 머금고는 만발한 백일홍 밭을 가만히 바라보다가 나지막하게 입을 열었다. 복자야. 응, 옥자야. 나 사실 처음에 너 여기 혼자 내려와서 흙 파고 있을 때 속으로 불쌍해서 죽는 줄 알았다. 평생 자식들 뒷바라지 하느라 고생만 하다가 결국 혼자 쫓겨나서 저러고 있으니 가슴이 무너져 내리는 것 같았어. 옥자는 지난날의 솔직한 속내를 털어놓았다. 복자는 옅은 미소를 지으며 옥자의 거친 손을 지그시 잡아주었다. 알아, 옥자야. 사실 나도 처음엔 내가 세상에서 제일 불쌍하고 불행한 여자인 줄 알았다. 그런데 지금 보니까 말이다, 우리 동네에서 내가 제일 부자 같고 제일 당당해 보인다. 남 눈치 안 보고 자식 걱정에 밤잠 설치지도 않고 제 손으로 저렇게 예쁜 꽃밭 만들어서 누르고 사니 말이야. 옥자의 진심이 담긴 말에 복자는 가슴 깊은 곳에서 울려 퍼지는 진짜 행복을 느꼈다. 불쌍한 아내, 희생만 하던 어머니, 자식에게 버림받은 외로운 노년이라는 남들이 씌워준 표차를 스스로 털어내버리고 나자 그 자리에는 오롯이 복자라는 단단하고 존엄한 이름 하나가 남아있었다. 먹지도 못하고 돈도 되지 않는 꽃이었지만 그 꽃을 가꾸는 동안 복자는 제 안에 단단한 자존감을 피워낸 것이었다. 그리고 그 자존감은 이제 자신뿐만 아니라 주변 이웃들의 마음까지 환하게 밝혀주고 있었다. 해질녘 마을 어르신들이 하나둘 집으로 돌아가고 마당에는 다시 호젓한 정적이 찾아왔다. 복자는 찻잔을 정갈하게 정리하고 밭으로 들어가 쓰러진 꽃잎을 솎아내었다. 이제 복자는 알고 있었다. 이웃과 나누는 온기 또한 나 자신이 바로 섰을 때 비로소 진정한 빛을 발한다는 것을. 남의 눈치를 보며 구걸하듯 얻어내는 관심이 아니라 내 안이 충만해져 스스로 나누어주는 온기야말로 진짜 삶의 맛이라는 것을 깨달았다. 바닷바람이 꽃밭을 부드럽게 스쳐 지나갔다. 그 바람 속에 담긴 흙냄새와 꽃향기는 이제 복자의 컨테이너 마당뿐만 아니라 온 마을 구석구석으로 따스하게 퍼져나가고 있었다. 가을이 깊어가면서 바닷가 컨테이너 앞 마당은 결실과 마무리의 빛깔로 물들어갔다. 한여름 동안 뜨거운 햇볕을 온몸으로 받으며 붉고 노란 물결을 이루었던 백일홍과 금잔화는 이제 차분하고 진한 빛깔을 띠며 단단한 씨앗을 맺 준비를 하고 있었다.
손가락 마디마다 새겨진 굵은 굳은 살과 손등에 짙은 힘줄은 지난 세월의 고생길을 증명하는 흉터가 아니라 제 손으로 제 삶을 일구어낸 자랑스러운 훈장처럼 느껴졌다. 남편의 야속한 말 한마디에 피눈물을 흘리고 자식들의 철없는 요구와 원망에 제 살점을 내어주며 전전긍긍했던 나날들. 그 모든 희생과 서러움은 이제 저 땅속 깊은 곳에서 사그라들어 들꽃을 피워낸 단단하고 구수한 양분이 되어 있었다. 어느 날 햇살이 따스하게 내리쬐는 오후, 마당 평상에 앉아 잘 익은 백일홍 씨앗을 정성스레 거두어들이고 있던 복자에게 전화벨 소리가 울렸다. 딸아이에게서 온 전화였다. 예전처럼 조급함이나 타박이 섞인 목소리가 아니라 어딘가 한결 차분하고 조심스러운 목소리였다. 엄마 잘 지내세요? 요새 날이 많이 서늘해졌는데 감기는 안 걸리셨어요? 딸아이의 순수한 안부 전화였다. 복자는 씨앗을 매만지던 손을 잠시 멈추고 찻잔을 바라보며 나지막하게 응대했다. 그래, 나는 아주 잘 지낸다. 밭일도 하고 이웃들이랑 차도 마시면서 마음 편히 잘 지내고 있다. 너희도 아이들이랑 다 잘 지내지? 네, 엄마 저기 오빠도 요새 정신 차리고 남의 밑에 들어가서 일 시작했어요. 엄마한테 가서 행패 부리고 온 날 밤에 오빠도 자기가 너무 못났다면서 밤새 울더라고요. 예전 같았으면 자식이 고생한다는 말에 가슴이 무너져 내리며 불쌍해서 어쩌나 하고 또다시 제 주머니를 털어보낼 생각을 했을 것이다. 하지만 지금의 복자는 자식의 아픔 또한 그 아이가 어른으로서 마땅히 견디고 넘어서야 할 제 몫의 삶이라는 것을 잘 알고 있었다. 그래, 잘 생각했다. 남의 돈 버는 게 쉬운 일은 아니지만 제 손으로 피땀 흘려번 돈이라야 진짜 제 돈이 되는 법이다. 정식이도 이제 제 삶을 스스로 책임지는 진짜 어른이 되어가고 있는 게지. 엄마 저희가 엄마한테 너무 큰 죄를 짓고 살았어요. 엄마 집까지 날려먹고 시골로 내려보내놓고는 우리 잘 살자고 엄마 가슴에 목만 박았네요. 정말 죄송해요 엄마. 딸아이의 목소리가 떨리며 결국 참았던 울음터가 터져나왔다. 오랫동안 엄마의 무조건적인 희생을 당연하게 여기며 등쳐먹듯 살아왔던 자식이 마침내 엄마라는 거대한 그늘 뒤에 숨은 한 인간의 희생을 깨닫고 내뱉는 진심 어린 사과였다. 복자는 가만히 하늘을 바라보았다. 붉게 물들어가는 가을 하늘 위로 지나간 세월의 구름들이 무심히 스쳐 지나갔다. 자식의 사과를 듣는 순간 가슴속 깊은 곳에 남아있던 자식에 대한 마지막 서러움과 앙금마저 가을바람에 싹 날아가 버렸다. 됐다 얘야. 지나간 일이다. 너희가 나한테 죄를 지은 것도 아니고 내가 너희를 원망하는 것도 아니다. 나도 너희를 키우면서 엄마로서 배운 것이 많고 너희도 이제 스스로 서는 법을 배워가는 중 아니겠니? 미안해할 것 없다. 엄마 이번 주말에 저희 아이들 데리고 한번 내려갈게요. 엄마 좋아하시는 따뜻한 옷가지랑 맛있는 것 좀 사들고 갈게요. 가도 되죠? 딸의 쑥스러운 요청에 복자는 입가에 은은한 미소를 지었다. 그래, 오려무나. 내려오면 마당에 피어난 고운 들꽃들도 구경하고 엄마가 정성껏 다려놓은 따뜻한 차도 한 잔 마시다 가거라. 자식을 버리거나 외면한 것이 아니었다. 자식을 내 몸의 일부로 여겨 억지로 틀어주고 살던 매듭을 풀고 한 인간 대 인간으로서 온전히 존중하고 사랑하게 된 진정한 홀로서기였다. 자식들도 비로소 엄마라는 거대한 버팀목에서 벗어나 제 힘으로 땅에 뿌리를 내리기 시작한 것이었다. 주말이 되자 조용했던 바닷가 컨테이너 마당에 오랜만에 아이들의 웃음소리와 북적거리는 사람 온기가 채워졌다. 딸과 사위,
그리고 손주들이 차에서 내려 복자의 꽃밭을 보고 눈을 떼지 못했다. 와, 할머니, 이게 다 할머니가 직접 심으신 꽃이에요? 너무 예뻐요. 손주들이 꽃밭 사이를 오가며 감탄사를 연발했고 딸아이는 밭 한가운데에 단정하게 서 있는 복자의 얼굴을 가만히 바라보더니 눈시울을 적셨다. 예전처럼 불쌍해 보이던 엄마가 아니었다. 맑고 단단한 눈빛, 당당한 허리선, 그리고 가슴 속에서 뿜어져 나오는 깊은 평온함이 엄마의 온몸을 따스하게 감싸고 있었다. 복자는 손주들에게 꽃 씨앗 봉지를 하나씩 쥐어주며 부드럽게 말했다. 이게 작고 단단해 보여도 땅속에 묻어두고 정성껏 물을 주면 겨울을 견디고 내년 봄에 아주 고운 꽃을 피워낸단다. 너희도 살아가다가 힘든 바람이 불어오거든 이 작은 씨앗처럼 단단하게 속을 채우고 제자리를 지키렴. 딸과 사위는 복자가 끓여낸 따스한 국화차를 마시며 지난날의 소회를 풀었고 마당은 오랜만에 참된 가족의 웃음소리로 가득 찼다. 의무감이나 죄책감으로 얽힌 무거운 자리가 아니라 서로를 한 사람의 독립된 존재로 바라보는 따스하고 평온한 재회였다. 해질녘 자식들이 돌아가고 다시 호젓해진 마당에 옥자가 걸어왔다. 옥자는 복자의 곁에 앉아 바다 너머로 떨어지는 붉은 노을을 가만히 건너다 보았다. 복자야, 자식들 다녀가니까 좋냐? 응, 참 좋네. 서로 마음 편하게 웃으면서 보고 보내주니까 마음이 이리 좋을 수가 없다. 너 진짜 대단하다. 처음엔 이 차가운 시골 바닥에서 혼자 어찌 사나 했는데 내가 제 힘으로 가슴속 상처 뿌리를 다 캐내고 이렇게 고운 정원을 만들어냈구나. 옥자야, 남한테 보여주려고 심은 꽃이 아니라 내 눈에 예뻐서 심은 꽃이라 더 고마운 거란다. 남의 눈치 안 보고 남의 기대에 매이지 않고 내 뜻대로 내 남은 날들을 살아가는 게 이렇게 가슴 찬 일인 줄 이제야 알았다. 남들이 말하는 불쌍함도 남들이 정해놓은 성공의 기준도 모두 털어버린 자리. 그곳에는 이제 그 어떤 바람에도 흔들리지 않을 단단한 뿌리와 오롯이 제 이름. 복자로 피어난 아름다운 두 번째 봄이 영원히 흐드러지고 있었다.